హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతి జయముదీరయేత్. నష్టప్రాయేష్వభద్రేషు నిత్యం భాగవత సేవయా. ప్రాయేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. భగవతి భగవతి నైష్టికీ. హరే కృష్ణ. శ్రీమద్ భాగవతం క్లాస్ కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. సో ఈ నిత్యం భాగవత సేవయ అనేటువంటి కార్యక్రమంలో మనము శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము ధ్రువుడు భగవద్ధామమునకేగుట అనేటువంటి అధ్యాయంలో ఈరోజు 20వ శ్లోకాన్ని శ్యామం కిశోర వరుణాంబుజేక్షణౌ. హరే కృష్ణ. 20వ శ్లోకాన్ని ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాన్ని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 12వ అధ్యాయము 20వ శ్లోకము. ప్లీజ్ రిపీట్. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ. దేవప్రవరో చతుర్భుజౌ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ. చతుర్భుజౌ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ. దేవప్రవరో చతుర్భుజౌ. శ్యామౌ కిశోరారుణాంబుజ జేక్షణౌ. శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ. శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ. సీతావష్టభ్యగధాం సువాససౌ. సీతావష్టభ్యగధాం సువాససౌ. స్థితావష్టభ్యగదాం సువాససౌ.
किरीटहाराङ्गदचारुकुण्डलौ కిరీటారంగద కిరీటారంగదాచారుకుండలౌ किरीटहाराङ्गदचारुकुण्डलौ హారాంగద కిరీటారంగదాచారుకుండలౌ किरीटहाराङ्गदचारुकुण्डलौ కిరీటహారాంగదాచారుకుండలౌ तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणाम्बुजक्षेणौ తత్రానుదేవ ప్రభవో శ్యామౌ వరుణాంబుజక్షణౌ तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणाम्बुजक्षेणौ అనుదేవ వరౌ చతుర్భుజౌ శ్యామౌ కృష్ణౌ स्थितावस्तभ्यगदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ కుండలౌ स्थितावस्तभ्यगदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ గదా సువాససు కిరీటహరంగదచారుకుండలో మొత్తం శ్లోకం तत्रानुदेव प्रवरौ चतुर्भुजौ श्यामौ किशोरावरुणाम्बुजक्षणौ स्थितावस्तभ्यगदां सुवाससौ किरीटहाराङ्गदचारुकुण्डलौ తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరవరుణాంబుజక్షణౌ హారాంగదచారుకుండలౌ హరే కృష్ణ ప్రభుజీ, ఈ శ్లోకం నిన్న చదివించాను ప్రభుజీ. చాలా మంది చదివేశారు. చదవని వాళ్ళు హ్యాండ్స్ రైజ్ చేస్తే హరే కృష్ణ. చదివిన వాళ్ళు హ్యాండ్స్ డౌన్ చేసేయండి, చదవని వాళ్ళు చదివి పెట్టాను. చదివి నిన్న చదివిన వాళ్ళు తీసేసేయండి. హరే కృష్ణ. హరే కృష్ణ. ఓకే, నిన్న చదవని వాళ్ళే కదా. హరే కృష్ణ. ఇంకా ఎవరైనా కూడా చేయండి. రామాంజని మాతాజీ, నీరజ హరే మాతాజీ. కృష్ణ హరే కృష్ణ ప్రభుజీ, నమస్కారములు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావష్టభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావష్టభ్య గదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. ధన్యవాదాలు. శ్రీలత మాతాజీ, సూర్యప్రకాశ్ రావు ప్రభు. హరే కృష్ణ ప్రభు, ప్రణామం ప్రభు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావష్టభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు, ప్రణామాలు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరవర్ణాంబుజేక్షణౌ స్థితావష్టభ్యగదాం
वस्तभ्यगदां सुवाससौ किरीटहराङ्गदचारुकुण्डलौ ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సరళాదేవి మాతాజీ, నాగమణి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావమస్తభ్యగతాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తత్రానుదేవా ప్రహరౌ చతుర్భుజౌ శ్యామౌ కిశోరవరుణాంబుజేక్షణౌ స్థితావవసిష్టాభ్యగదాం సువాససౌ కిరీటహారాంగ గదచారుకుండలౌ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ, భారతి మాత. హరే కృష్ణ. వైజయంతి దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోర వరుణాంబుజేషణం స్థితావష్టభ్య గదా సువాససౌ కిరీటహారంగాద చారుకుండలం. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. ప్రణామం. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవష్టభ్యగదాం సువాససౌ కిరీటహరాంగద చారుకుండలౌ. ధన్యవాదాలు ప్రభుజీ. మాతాజీ, నిర్మలా మాతాజీ. గిరిజా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. తత్రానుదేవ ప్రవరౌ భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవస్తభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. ధన్యవాదాలు. హరే కృష్ణ ప్రభుజీ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవష్టభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. హరే కృష్ణ. శోభారాణి మాతాజీ, బృందా మాతాజీ, మేనకా మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవష్టభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. శోభారాణి మాతాజీ, మేనకా మాతాజీ. హరే కృష్ణ ప్రభుజీ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవష్టభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవష్టభ్యగదాం సువాససౌ కిరీటహారంగదాచారుకుండలౌ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. వీళ్ళు నిన్న చదవని వాళ్ళైనా మాతాజీ అయితేనే హ్యాండ్ ఉంచండి. ఓకే. రామకృష్ణ శాస్త్రి ప్రభు, శివప్రియ దేవిదాసి మాతాజీ, విశాలవుతున్నాం. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరావరుణాంబుజేక్షణౌ స్థితావవష్టభ్యగదాం సువాససౌ కిరీటహారాంగదచారుకుండలౌ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. తత్రానుదేవ ప్రహరో చతుర్భుజో శ్యామ కిశోర వరుణాంబుజేక్షణ సీతావష్టభ్యగదా సువాససో కిరీటహరాంగదచారుకుండలో. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరవరుణాంబుజేక్షణౌ స్థితావష్టభ్యగదాం సువాససౌ కిరీటహారాంగ గదాచారుకుండలౌ. ధన్యవాదాలు ప్రభుజీ. అంజలి భావ దేవిదాసి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణాం ప్రభుజీ.
తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామో కిశోరావరుణాంబుజేక్షణౌ సితావస్తవ్య గదాం సువాససౌ కిరీటహారాంగదచారు కుండలో. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను, భావము మరియు భాష్యాన్ని చూద్దాం. హరే కృష్ణ. తత్రాను తత్రాను అక్కడ వెంటనే, అక్కడ వెంటనే, అక్కడ వెంటనే దేవ ప్రవరౌ దేవప్రవరౌ అత్యంత సుందరులకు ఇరువురు దేవతలను, అత్యంత సుందరులకు ఇరువురు దేవతలను చతుర్భుజౌ చతుర్భుజములు కలిగిన వారు, చతుర్భుజములు కలిగిన వారు, శ్యామౌ శ్యామల వర్ణులు, కిశోరౌ అరుణ వయస్కులు, అరుణ ఎర్రని, అంబుజ, కలువ పువ్వు, కలువ పువ్వు, ఈక్షణౌ నేత్రములు కలిగిన వారు, స్థితౌ నిలిచియుండిరి, అవష్టభ్య గదలను, సువాససౌ చక్కని వస్త్రములతో, కిరీటములు, హారములు, అంగద, కంకణములు, చారు, సుందరమగు, కుండలములతో, కృష్ణ భావము. ధ్రువుడు ఆ విమానమున విష్ణు భగవానుని ఇరువురు సుందరులకు పార్షదులను గాంచెను. చతుర్భుజులు శ్యామల వర్ణులు, తరుణ వయస్కులు, అగు ఆ పార్షదుల నేత్రములు అరుణముల వలె వారు గదాదారులై ఉండి చక్కని వస్త్రములను కిరీటములను హారములను కుండలములను ధరించి ఉండిరి. హరే కృష్ణ. భాష్యం. విష్ణులోక వాసులు విష్ణు భగవానుని దేహ లక్షణములనే కలిగి ఉందురు. వారు కూడా శంఖ, చక్ర, గద, పద్మములను దాల్తురు. వారు చతుర్భుజులై ఉన్నట్లుగాను
మరియు చక్కని వస్త్రధారణను కలిగి ఉన్నట్లుగాను ఈ శ్లోకమున స్పష్టముగా తెలుపబడినది. వారి దేహ అలంకరణము విష్ణువు యొక్క అలంకరణముతో సరిపోవును. అనగా విమానములో అరుదించిన ఆ ఇరువురు అసాధారణ వ్యక్తులు నేరుగా విష్ణులోకము నుండియే వచ్చియుండిరి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చారు. సో ఇది ఈరోజు ఈ శ్లోకమునకు శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము. హరే కృష్ణ. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురు వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం. శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ ఆ ధ్రువుని యొక్క భగవద్ధామ గమనము ఆరంభమైనటువంటి పరిస్థితులు మనకి కనిపిస్తూ ఉన్నటువంటిది. సో ధ్రువుడు మరి నిరంతరము ఆ భగవంతుని యొక్క భక్తియుత సేవలో నెలకొనినటువంటి కారణంగా ఆయన సమాధి మగ్నుడై ఉండి మరి ఆ సమాధి మగ్న స్థితిలో దివ్య ఆనందుడై ఉన్నటువంటి కారణంగా అతని నేత్రముల నుండి ఆనందాశ్రువులు జాలువారుతూ ఉన్నాయి. హృదయము ద్రవించి దేహము కంపించి రోమాంచితమవుతూ ఆ విధంగా సమాధి మగ్నుడైన ధ్రువుడు తన యొక్క శారీరక అస్తిత్వాన్ని పూర్తిగా మరిచి ఆ భవబంధ విముక్తుడయ్యను అని ఆ ముక్తలింగ స్థితిని చెప్పుకున్నట్టు. ఆ సమయంలో పూర్వపు శ్లోకంలో చెప్పబడిన ఎప్పుడైతే ఆ ముక్తి లక్షణాలు ధ్రువుడిలో ప్రకటితమయ్యాయో ఆ సమయంలోనే దశ దిశలను ప్రకాశింపచేయుచు ఒక రమ్యమైనటువంటి విమానము, తేజోమయమైనటువంటి పూర్ణ చంద్రబింబము దిగివచ్చుచున్నదా అన్నట్లుగా ఆకాశము నుండి కిందికి అరుదెంచుటను ఆ భక్త ధ్రువుడు చూశాడు అనేది మనము పూర్వపు శ్లోకంలో చూసుకున్నటువంటిది. సో శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో ఆయన యొక్క స్థితి మనకి చెప్పినట్లుగా అష్ట సాత్వికమైనటువంటి స్థితిలో ఉన్నటువంటిది అతడు. అలాగే మరి ఆయన యొక్క జ్ఞానము, ఆధ్యాత్మిక జ్ఞానాన్ని ఆయన ఆర్జించినట్లుగా. సో మరి శీఘ్రమే ఆధ్యాత్మిక స్థాయిలోకి ఆయన నెలకొని ఉన్నటువంటి అంశాన్ని
మనము అంటే ఆ భక్తి యోగములో అనగా కృష్ణ భక్తి భావనలో క్రమముగా పురోగమించేటువంటి మనిషి యొక్క స్థితి ఇక్కడ ధ్రువుడిలో కనిపిస్తూ ఉన్నట్లుగా చూస్తూ ఉన్నాం. సో ఈ క్రమంలోనే ఇంకా ఆ భక్త ధ్రువుడు అక్కడ దర్శించుకున్నటువంటి అంశాలను మనకి తెలియచేస్తూ ఉన్నారు ఈ శ్లోకంలో. ముఖ్యంగా మనకి ఈ శ్లోకము మరి ధ్రువ మహారాజు వైకుంఠ విమానము వద్ద దర్శించినటువంటి విష్ణుదూతల యొక్క ఆ దివ్య స్వరూపాన్ని అద్భుతంగా వర్ణించినటువంటి శ్లోకం ఇది. ముఖ్యంగా ఇది మనకి ఆ విష్ణుదూతల దివ్య స్వరూపాన్ని వర్ణిస్తూ ఉన్నటువంటి శ్లోకము మనకి ఇక్కడ ఇది గోచరిస్తూ ఉన్నటువంటిది. తత్రానుదేవ ప్రవరౌ చతుర్భుజౌ శ్యామౌ కిశోరౌ అరుణ అంబుజ ఈక్షణౌ స్థితౌ అవష్టభ్యగదాం సువాససౌ కిరీటహార అంగదచారు కుండలౌ. సో ఇక్కడ తత్రాను అంటే ఆ విమానాన్ని ఎప్పుడైతే అతడు ఆకాశము నుండి మరి పౌర్ణమి నాడు నిండు పౌర్ణమి నాడు చంద్రుడి బింబము వలె చంద్రబింబము వలె ఆ వస్తూ ఉన్నటువంటి దిశలను ప్రకాశింపచేస్తూ. సో అంతకుముందు భాష్యంలో శ్రీల ప్రభుపాదులు వారు చెప్పారు ఆ ఉపమానం ఏంటంటే భక్తుడు పరిపూర్ణమైనటువంటి స్థితిలోకి వచ్చినప్పుడు భక్తుడి యొక్క జ్ఞానము భక్తుడి యొక్క ఆ తేజోము అన్ని దిక్కులకు వెలుగొందుతుందా అన్నట్లుగా అది ఉపమానంగా చెప్పబడింది అని చెప్పారు. సో కాబట్టి ఇక్కడ తత్రానుదేవ ప్రవరౌ. సో అచ్చట వెంటనే ఇక్కడ దేవ ప్రవరౌ అంటే దేవతలలో ఉత్తములుగా చెప్పబడుతుంటారు. దేవతల కంటే కూడా వీళ్ళు విష్ణు దూతలు. దేవ ప్రవరౌ అత్యంత సుందరమైనటువంటి ఇరువురు. ఎంతో ఇంకా దేవతలు సుందరంగా ఉంటారు అసలే, వాళ్ళలో కూడా ఇంకా సుందరంగా అంటే ఇంకా ఉత్తములుగా ఉన్నటువంటి ఆ దేవతలలో ఉత్తములులాగా ఉన్నటువంటి అంటే అత్యంత సుందరులైనటువంటి ఇరువురు దేవతలను మరి ఎలా ఉన్నారట వాళ్ళు? ఆ ఉన్నటువంటి వాళ్ళు చతుర్భుజౌ చతుర్భుజౌ అంటున్నారు. అంటే 4 భుజాలు కలిగిన వారు. చతుర్భుజాలు 4 భుజాలు కలిగినటువంటి వారు. శ్యామౌ అంటే శ్యామల వర్ణము నీలి వర్ణములో ఉన్నటువంటి వారు. కిశోరౌ ఇక్కడ తరుణ వయస్కులు అని చెప్పబడింది. అంటే నవయవ్వన స్థితి అన్నట్టు ఎప్పుడు కూడా యవ్వన స్థితిలో ఉండేటువంటి వాళ్ళు. తరుణ వయస్కులు అంటే ఎప్పుడు వయసులో వాళ్ళు ముసలి వాళ్ళుగా ఉండరన్న. సో ఎప్పుడు కూడా తరుణ వయస్కులు అంటే యవ్వన స్థితిలో నవయవ్వనంగా ఎప్పుడు కూడా అలా యవ్వన స్థితిలోనే ఉండిపోయేటువంటి వాళ్ళు, యవ్వన స్థితిలో ఉండేటువంటి వాళ్ళుగా చెప్తూ ఉన్నటువంటి. అలాగే అరుణ అంబజ ఈక్షణౌ చెప్తూ ఉన్నటువంటి అంటే ఎర్రని కమలమును వంటి నేత్రాలు కలిగినటువంటి వాళ్ళు. అరుణ అంటే ఎర్రని. ఇక్కడ ఎరుపు అనేటువంటిది ప్రేమకు సూచనంగా ఉండేటువంటిది, అంతేకాని కొన్నిసార్లు మనం ఎరుపు అంటే డేంజర్ అనుకుంటాం, అది కాదు ఇక్కడ. అరుణ అంబుజ ఎరుపు రంగు కలువ పువ్వుల వంటి నేత్రాలు కలిగినటువంటి వాళ్ళట. అవి భగవంతుని నేత్రాలు ఆ విధంగానే వర్ణించబడుతూ ఉంటాయి. సో మరి
ఇంకా చెప్తున్నారు, స్థితౌ అవష్టభ్య గదాం అంటే ఆ గదలను ధరించి ఉన్నారట. ఒక్కొక్కడు ఒక్కొక్క గదను ధరించి గదను ధరించి ఉన్నటువంటి వాళ్ళు. సువాససౌ, సు అంటే మంచి, వాసాంసి అంటాం కదా మనకి భగవద్గీతలో. సౌ అంటే వస్త్రాలు, వాసాస్ అంటే ఇక్కడ వస్త్రాలు, మంచి వస్త్రాలు, చక్కని వస్త్రాలతో ఉన్నటువంటి వాడు. ఇంకా కిరీట హార అంగద చారు కుండలౌ అంటే కిరీటాన్ని ధరించి ఉన్నవాళ్ళు, హారములను ధరించి, సుందరమైన హారములను, కంకణాలను, కుండలాలను తో అలంకృతులై ఉన్నటువంటి వాళ్ళు అని చెప్తుంది. సో ఎప్పుడైతే ఆ విమానము వస్తూ ఉందో, ఆ విమానంలో ధ్రువుడు ఆ విష్ణు భగవానుని యొక్క దూతలైనటువంటి 2 అత్యున్నత దివ్య పురుషులను చూశాడు. వారు నీల వర్ణంతోనూ యవ్వనంలోనూ కమల నేత్రాలతోనూ 4 భుజాలతో గద ధరించి కిరీటాలు, హారము, కంకణాలు, కుండలాలతో అద్భుతంగా అలంకరింపబడి ఉన్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క వివరణంలో మనకి చెప్తూ ఉన్నారు. మరి వచ్చినటువంటి వీళ్ళు ఎవరు అని మనం ఆలోచిస్తే, ఇక్కడ ఆ విష్ణులోక వాసులు విష్ణు భగవానుని దేహ లక్షణములనే కలిగి ఉందురు. అంటే వీళ్ళంతా కూడా సారూప్యముక్తి, ఆ భగవంతుని యొక్క రూపంలో ఉన్నటువంటి వాళ్ళు. చెప్తాం కదా ముక్తులు 5 రకాలైనటువంటి ముక్తులు, సారూప్య, సాలోక్య, సారిష్ట్య, సామీప్య, ఇలా చెప్పుకునేటువంటి వాటిలో వీళ్ళు సారూప్య, అదే రూపము, అలాగే అలంకృతులై ఎలా ఉన్నారు వాళ్ళు? ఆ విష్ణువు ఎలాగైతే శంఖము, చక్రము, గద, పద్మములను దాల్చి ఉంటాడో, అలాగే వీళ్ళు కూడా ఆ శంఖము, చక్రము, గద, పద్మములను దాల్చి చతుర్భుజులై ఉన్నట్లుగాను, అలాగే వారి యొక్క అలంకరణ కూడా చాలా చక్కని వస్త్రధారణను. ఎందుకంటే భగవానుడు, విష్ణు భగవాన్ యొక్క వస్త్రధారణ చూస్తే ఎంతో అద్భుతంగా ఉంటుంది. కట్టుకుంటే ఇలా కట్టుకోవాలి అనిపిస్తుంటుంది, పంచె కట్టుకున్నా ఇవి చేస్తూ. కానీ అలా కట్టలేము మనం. సో అలా ఉంటుంది వస్త్రధారణ. సో ఆ భగవంతుడి యొక్క దూతలు కూడా అదే వస్త్రధారణను కలిగి ఉన్నారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. మరి వీరు ఎవరు? అలా ఉన్నటువంటి ఈ చెప్తూ ఉన్నటువంటి దేహ అలంకరణ, విష్ణువు యొక్క అలంకరణతో సరిగా ఉన్నటువంటి ఆ విమానంలో అరుదించినటువంటి ఆ 2 అసాధారణ వ్యక్తులు, విష్ణులోకము నుంచి వచ్చినటువంటి ఆ భగవంతుని నిత్య సేవకులు. వీళ్ళే భక్తులను వైకుంఠానికి తీసుకువెళ్ళడానికి వచ్చేటువంటి వాళ్ళు. కానీ మరి ఆ మృత్యు దేవత అయినటువంటి యమధర్మరాజు భట్లు ఎలా ఉంటారు? యమకింకరులు వాళ్ళని చూడగానే భయం పడుతుంది. అజామిలుడు వాళ్ళని చూడగానే భయపడ్డాడు కదా, భయపడి నారాయణ నారాయణ అంటూ కుమారుని పిలిచాడు. కానీ విష్ణులోక వాసులు అలా ఉండరు. యమలోక వాసులు వస్తూ ఉంటే, యమలోకానికి పోయేటప్పుడు బాధలు కూడా అంతకుముందు చెప్పుకున్నాం మనం కదా. క్షణకాలంలోనే కొన్ని వేల మైళ్ళ దూరం గుంజకపోతారు వాళ్ళు, విష్ణుదూతలు, ఆ యమదూతలు. మనం ఎలా ఉన్నాము ఏంటి కూడా ఆలోచించరు, గుంజుకుపోవడమే వాళ్ళు వచ్చిన పరిస్థితి. కానీ ఇక్కడ విష్ణుదూతలు ఆహ్లాదకరంగా, ఎంతో అద్భుతంగా ఉన్నటువంటి వాళ్ళు ఇక్కడ భక్తులను తీసుకువెళ్ళడానికి, వైకుంఠానికి తీసుకువెళ్ళడానికి వచ్చినటువంటి ఆ విష్ణుదూతలుగా వీళ్ళు భక్తులను వైకుంఠానికి తీసుకువెళ్ళేటువంటి వాళ్ళు. అయితే ఇక్కడ ధ్రువుని వైకుంఠానికి కాకపోయినా వాళ్ళే వచ్చారు. ఎందుకంటే ధ్రువుడు కోరుకున్నటువంటి విధంగా భగవంతుడు ఆయనకి
అటు వైకుంఠ లోకం కంటే కొంత తక్కువగా ఉన్నప్పటికీ ఈ భూలోకాలన్నింటికంటే కూడా ఉత్తమమైనటువంటి లోకాన్ని, ధ్రువలోకాన్ని, ఎక్కువ కాలం చాలా తక్కువ క్షీణత ఉన్నటువంటి ఒక ధ్రువలోకాన్ని ఆయనకి ఇవ్వబడినటువంటిది కదా. ఆ లోకానికి తీసుకువెళ్ళడానికి వచ్చినటువంటి వాళ్ళు ఈ విష్ణుదూతలు. సో వచ్చిన వాళ్ళు విష్ణుదూతలు, 4 భుజాలు కలిగి ఉన్నవాళ్ళు. ఈ 4 భుజాలను కలిగి ఉండడం అనేది సాధారణంగా దివ్యమైనటువంటి శక్తిని సూచిస్తుంది. అలాగే ఆ శరీరము సాధారణమైనటువంటి భౌతిక శరీరం కాదు వాళ్ళది అనేటువంటిది సూచిక. చతుర్భుజావు అనేటువంటి పదం. అలాగే విష్ణు నమో విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత. హరే కృష్ణ. క్లాస్ చెప్తున్నారా ప్రభు? హరే కృష్ణ. సో ఇక్కడ 4 భుజాలను ధరించున్నటువంటిది దివ్యమైనటువంటి శక్తిని, అది భౌతిక శరీరం కాదు, విష్ణు స్వరూపానికి సారూప్యం ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే శ్యామౌ కిషోరౌ అంటే నిత్య యవ్వనవంతులు అన్నట్లు, వృద్ధాప్యము లేనటువంటి నూతన యవ్వన స్థితిని సూచించేటువంటిది. అలాగే ఈ అరుణ అంబుజ ఈ క్షణౌ అనేటువంటి పదం కూడా ముఖ్యమనే చెప్తారు. ఏంటంటే ఎర్రని కమల నేత్రాలు. ఈ కమల నేత్రాలు కరుణామయమైనటువంటి దృష్టి, భగవంతుని యొక్క కరుణామయమైనటువంటి దృష్టికి, వాత్సల్యమైనటువంటి ఆ దృష్టికి ప్రతీకగా చెప్తూ ఉంటారు. శాంతి, కరుణ, భక్తుల పైన ఉండేటువంటి ప్రేమ. అలాగే గదాధారణ, భగవంతుని యొక్క గదాధారణ ఇంతకుముందు కూడా వర్ణించుకున్నాం. ఈ లక్షణాలన్నీ కూడా. గద అంటే ధర్మరక్షణ కోసం ఉండేటువంటిది, అధర్మ నాశనానికి ఉపయోగించేటువంటి. అందుకే భగవంతుడి చేతిలో గద కూడా ఉంటూ ఉంటుంది ఆ విష్ణు భగవాన్. సో ఇక ఆభరణాల్లో మనకి సూచికం ఏంటంటే కిరీటం అనేది ఎప్పుడు కూడా అధికారాన్ని సూచిస్తుంది. రాజ కిరీటం అని అంటాం, రాజు కానీ ఇవన్నీ కూడా కిరీటం ధరించాము అంటే అధికారానికి సూచికగా ఉంటుంది. అలాగే హారాలు ధరించి ఉండడం అనేది మహిమ అని చెప్తారు. అలాగే అంగదాలు శక్తి, ఈ కుండలాలు అనేవి శోభకు, ఇవన్నీ కూడా వారి యొక్క దివ్యమైనటువంటి వైభవాన్ని చూపెడుతున్నాయి అని చెప్తారు. సో ఇవి సాధారణంగా అలాంటి వైకుంఠ లోక వాసులు వచ్చారంటే భక్తుడు వైకుంఠానికి చేరుకునేటువంటి సమయంలో ఆ భక్తులకు స్వాగతం పలకడానికి వచ్చేటువంటి విష్ణుదూతలు వీళ్ళు ఇక్కడ. సో ఆ భగవంతుని యొక్క స్వరూపానికి సమానమైనటువంటి దివ్య సేవకులు వాళ్ళు ఇక్కడ వచ్చినటువంటి. ఇది వాస్తవానికి భక్తికి, ఆ భక్తి యొక్క మార్గంలో, కృష్ణ చైతన్యంలో చివర్లో ఎదురయ్యేటువంటి దివ్యమైనటువంటి స్వాగతం అని చెప్తారు భక్తులకు. ఇవన్నీ మనం ఎన్నోసార్లు చూస్తూ ఉంటాం. సో ఆ భక్తులు, ఎంతో మంది భక్తులను తీసుకెళ్ళడానికి వైకుంఠ విమానాలు వచ్చినట్లుగాను మనము చూసినటువంటి అంశాలు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి ఇచ్చారు. సో ఇది ఈరోజు ఈ శ్లోకంతో ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణను. హరే కృష్ణ.